터널이 잠시 후 시속 80km 구간 단속 해제 지점입니다. 놓고 놀까? 엄마랑 같이. 아빠. 슬리퍼? 슬리퍼를 안 가져왔잖아. 그럼 뭐가 나올까? 내가 그랬었는데. 모래가 많다, 그치? 제일 좋지? 나는 그래도 보면 해야지. 돌아방 다니면서. 안 되는데. 우와, 그치? 큰데, 오빠? 그치? 개야, 개. 뭐였어? 개. 우와. 개 생각보다 큰 개야. 그치? 제 엄마하고 불러봐. 엄마!